안녕하세요. 조단조단입니다. 오늘 배울 노래는 모닥불입니다. 4분의 3박자 노래고요. 음정 한 박자 위주로 되어 있죠. 그래서 음정 박자가 아주 단순해요. 그래서 배우기가 좀 쉬운 편입니다. 모닥불 피워놓고, 그래서 그 피가 좀 강하죠. 피가 그 입술 소리이기 때문에 입이 확실히 다물어졌다가 피 하면서 이게 딱 벌어지면서 입술이 부딪히면서 나와줘야 돼요. 핏소리가 아시겠죠? 네. 모닥불 피워놓고 마주 앉아서 여기서 보면 이제 그 피워놓고의 놓고 코 부분하고 그리고 마주 앉아서 부분하고 이게 그 5박자로 돼 있죠. 5박자. 그 5박자가 같은 음이기 때문에 붙여주는 거예요. 예, 그래서 붙임줄이라고 하죠. 그래서 한 번에 내줘라 이럴 때는 한 번에 내주고 이제 한 번에 내주고 5박자를 끌어주는 거죠. 마주 앉아서 아시겠죠? 네. 그러니까 붙여서 한 번에 내줘라 이런 뜻이에요. 붙임줄은 한 번 더 하면 모닥불 피워놓고 마주 앉아서 아시겠죠? 이런 식으로 해주는 겁니다. 우리들의 이야기는 여기서 이제 이음줄이 나오는데요. 느는 이음줄이죠. 3박자는 느로 하고요. 은은 2박자인데 이게 붙여가지고 이어가지고 이제 부드럽게 우리들의 이야기는 아시겠죠? 느를 해주고 깔아주고 끌어 올려주는 거예요. 이런 식으로. 네. 끝이 없어라. 네. 한 번 더 하면 우리들의 이야기는 끝이 없어라도 어를 한 박자, 업이 한 박자죠. 없어라 이런 식이죠. 없어라 아시겠죠? 업을 이렇게 부드럽게 끌어올려주는 거예요. 네. 우리들의 이야기는 끝이 없어라. 여기까지 해주고 이제 도돌이표가 있죠. 그래서 또 앞으로 올라가서 인생은 연기 속에로 넘어가죠. 인생은 연기 속에. 그래서 연에 이제 한 박자 반 부점이 있는 4분음표죠. 점사분음표가 있기 때문에 그 부분을 세게 해줍니다. 그리고 기 속에는 여리게 약하게 해주고요. 네. 인생은 연기 속에 죄를 남기고 부드럽게 죄를 남기고 한 번 더 하면 인생은 연기 속에 죄를 남기고 말없이 사라지는 말없이 이렇게 되는 거예요. 말없이 사라지는
예, 느를 세게 해주고 은을 약하게. 느 아시겠죠? 모닥불 같은 것 모닥불 올라가다가 가시 확 내려오죠. 모닥불 같은 것 이런 식으로. 예. 모닥불 같은 것 아시겠죠? 부드럽게 전체를 딱 묶어가지고 처리해 줘야 돼요. 끊기면 안 되고. 한 번 더 하면 말없이 사라지는 모닥불 같은 것 아시겠죠? 것이 이제 5박자인데 거를 3박자, 엇을 2박자. 것에는 받침을 맨 뒤로 빼야 되기 때문에 그렇게 하는 겁니다. 그 타다가 꺼지는 그 부분이 이제 그 음정이 조금 까다롭죠. 다에가 그 반음 올려달라고 그랬어요. 그 부분을. 그러니까는 가 이렇게. 그래서 다를 반음만 내려주면 돼요. 원래는 한 음을 내려야 되는데 반음만 내려주는 거죠. 그리고 꺼지는 그래서 지혜가 그 제자리표가 있죠. 원래는 반음을 내려야 되거든요. 반음만 내려야 돼요. 거기가. 그런데 한음을 내려주라는 얘기예요. 제자리표가 있으니까. 그러니까 반음을 내려주라는 얘기죠. 예. 그리고 그 순간까지의 까가 또 제자리표가 있죠. 그 부분도 원래는 반음을 내려야 되는데 한음을 예. 제자리표가 있으니까 한음을 내려야 된다는 얘기죠. 예. 그래서 타다가 꺼지는 그 순간까지 이렇게 되는 거예요. 예. 음정이 예. 타다가 꺼지는 그 순간까지 아시겠죠? 타다가는 다는 반음만 내리고 꺼지는의 지는 한음을 내리고요. 순간까지도 한음을 내리고 예, 그렇게 해주는 거죠. 한 번 더 하면 타다가 꺼지는 그 순간까지 우리들의 이야기는 끝이 없어라. 우리들의 이야기는 그 부분은 뭐 어려울 게 없는데요. 우리들의 이야기는 끝 해가지고 끝이가 돼요. 끝이 아시겠죠? 끝이 없어라. 끝으로 올라가다가 갑자기 확 내려오죠. 확 내려와서 그 부분이 끊기지 않도록 부드럽게 연결될 수 있도록 해줘야 돼요. 끝이 없어라. 아시겠죠? 한 번 더 하면 우리들의 이야기는 끝이 없어라. 아시겠죠? 노래가 쏙쏙 들어오죠? 도움이 되셨으면 좋아요, 구독 꼭꼭 눌러주세요. 안녕.